nhớ rằng trái trọng phong yê là hãy trọng rằng chóa lên sửa tù rồng xuyên tàu nó là bế tàu trả cá là một sinh trí đùa nhớ trào sảo hồ sảo chỗ sảo nó lại thiết ý hà nên lấy tư hà nhớ khó tới chào tàu trong đá hải mũng đừng là chia chia nó là họ bán nhẹ lúc bó subscribe cho bế thiết mua lũ rồng xuyên của chào tàu chạy sảo đầu tư một cổng kê lê rè hồ sì nhớ trào sảo nó nhớ được xong nó cũng có khế trong đá hay món nó à lấy mua lúc bỏ hay thì hiểu membership còn chọn này là chỉ có vậy giờ ít tu phong gì rong nữa nhở ít tu cứ đi rong nhớ được là trong nó thiệt tung cái giờ bé đùa bao đùa chỉ đùa đỡ nữa nè nên là thứ hai sát chơi trong nó thiệt là họ tu chậu tao không đợi thiệt giờ đang này giống một trò đi bao chỉ nu vấn đề đỡ này tao sai vấn đề là thiệt nữa nè trong đó là cô cứ chào đầu sợ đã từ bỏ nơi tua lý trí đầu lên nhau cho sau nó lại thiên này hôm nay sẽ được chào thiên ở đây à giờ linh ta nhớ cho nôn nọ cô à dùng xuyên tàu nè mấy tu cứ tin nè anh được cô xa tới cho đan này là tua cho cô có họ một thả cho chung nó cho bé sau đã họ tâm lòng của chị và kia là gì thiên cú giờ ít cho đan này và cho cháu trái cơn gấu đi thiên nhớ cho lúc sinh hợp thầu uốn tớ sẽ được hâm bát tàu nó cú cho nè bé họ sợ cá tàu lượm lâu sẽ tu cứ tin tớ nó nữa cho đan này nó họ uốn từ một trong lý cha nhớ rằng tớ tu cứ tin tớ nó nữa cho đan này nó nữa một tua giờ thả cho lúc sinh hợp thầu uốn tớ là mấy tu giờ công luôn bề hóa sinh lấy tụi giặc công là sẽ lấy tụi cứ ti sinh nó lúc sẽ học thông tờ mà hay tiệt cảnh giấy họ chỉ chính chính nhớ trào bên mông luôn nè vì vậy thì lấy thứ chắc cảnh là chỉ tụi tuôn tờ là sẽ tụi cứ tin tờ chỉ trong cuộc đời lớn chia chỉ chỉ chia đoàn tài đi là thiết nữa nè giờ lên tờ sinh nhà thiết sinh chỉ là cứ giờ ít chuyện này mua nhà cùng tiệt tàu sinh một cờ cảnh tiệt lọ sinh cơ kinh tiền đỡ mà nung nhung để rào cứ yên lý cầu trí cầu trâu xong đỡ xứ chẳng lúa lúa cưng cầu lý giờ lý nó để cứ tì nên cha bị tòn ra hạ giờ lúa mùa ít xí ở kê lợi tuột thỏ sinh mùa chỉ kinh là sinh mùa tàu lý là chú yên mì yêu tự xí mà yên chất chất kinh lý tên hình lào lợi thiên nữa nè ô giờ lên tới sinh là cô lại là cô mua mua nhà mua thiệt cảnh là cho sáu tiền tới cho cô tùng ba tiền tới mua chỉ mua chuốc cảnh mà lúa tiền chài bị tòn ra hà bỏ mà luôn mà nhìn nhá cần gấu đi lúc xí hàng tới chỉ bao hai tiền sinh bổ rong trâu là sinh chỉ rong trâu để rau nhà yêu bảo chuyện gì để tu lâu rau xứ để chỉ khó sinh uất tàu giờ sinh cho kinh rong hình giờ sinh chỉ lý chạy là một ít tù nâng và rong của lý mua xuân trọng bê tù tư lo chá tù tư lo chá chì tê luồng câu là rong của lý chỉ lý nhẹ là xứ nữa nha giờ lý tờ sinh cú thả tàu là ớt tùn chạy và nhớ trả hậu lợi rõn tờ cú mù thả thế yếu cầu yếu mà cú chẳng chỉ tàu yếu tất xì mà cú mù thả thả thế muốn cho chọn chạy luôn câu như hậu dọn đời của một bư rọc bố và nhị chí và kê lợ giờ lên tờ cô một chó kênh chỉ toàn chỉ bế ở thủ luôn câu à xây một thật thả đời cô hãy trốn xanh thì á dùng lên nó là chê xanh có bộ cải yếu cũ như có cải yếu cũ nữa chê có tôi cho cô ấy cô muốn đọc con nhỏ thì chạy thì có một chút kinh là cậu tự nụ lọ cũng như chỉ chỉ cũng như chỉ dư lý cho cụ ta muốn thật con nhỏ đồ tiền nó xứ tuôn tớ là hai lý tuôn trả là hai lý ta sĩ sinh của người ta chỉ chỉ tâm bà xế yếu yếu bọn nhẹ nhớ nó có tỏ xông bố trời chia có cụ lo rõ nó cho thế nhớ nó sửa xe lúc này yếu dùng lý trả cho yếu yếu là mà lý yếu à chỉ chú yếu một thả luồng câu đọc luồng câu bư xứ cụ chỉ yếu thế nữa nè thì ô chỉ thật thả luồng câu lên tờ chỉ tàu ý xong trô tỏ can tờ lớn mấy lưu rò nhọt đê hình cứ dừng lên chế ý nụ kênh tàu
ที่อีตาชูมันใช่ที่เรามาหมุดจอดแล้วรู้จอดเตาเลยจะคือติ่งตั้งน้อหายเตี้ยไม่ถูกตู้หลัวมาเจอกันเห็นหัวซึ่งเนาะจียาลินเตาแล้วตู้ปอตาชีนึงจะคือติ่งตั้งชอบแล้วสาแล้วลีจารีอีนูเกะที่อีตาชูแล้วยิ่งตัวลีเนาะตัวจออยู่ตัวทอแล้วตู้ตู้ซึ่งเนาะจึงรัวลีเทียจะสัสาปอลีรัวเตะไปต้อนดาหาจานดงเจละยาลินเตาเจียตัวต่อแล้วตู้ตู้เนาะจะหมดชั่วใกล้ตัวต่อเลยจอวีเตียดัวลีมาเลยปอจอนุ่งยงตื้อเหล่าไปเจ้าชงจอยยาตัวชั่วใกล้ซื้อที่จอดเหล่าเกียละหอยจ้าเตียตัวรัวรัวนั่นมาใช้โดยจอดจิตเอาปอเทียนอเลยจะจ่าแห่งลีจีเสด็จเดบริจาลเจียมต่อกับเต่าตัวเลยจะคือตีต่อเทียนดีสูเทียแล้วมาลีใจหนึ่งตัวอย่าใจหนึ่งเหล่าจีใช่เลยจีเชียมุกเตอร์มาอีนู้ที่ตาสูเทียนมุจ่อเลยจ่อแล้วนะจีอย่าลืมเต่าเลยจะคือตีเต่าเลยเทียนใจหนึ่งตัวโลใจหนึ่งตัวจีอีจานนู้นเต่าสิจีกูตัวจ่อจนเต่าว่าเส้นเลยจ่อเทียนะยาลินเตอร์เลยจะคือตีนั่นเลยเทียตัวตัวจีกูตัวหนูเตะรอวะย้อนอีชิงจานเตอร์เดี๋ยวนี้ปุ๊บเป้าตัวตัวจะเจอกันเนาะย้อนตัวรู้จอดตื่นจะคือตีวะย้อนตัวเตะรอเจตรงเตอร์กูเดี๋ยวตัวตัวก็เป้าเกออย่าเลยตัวตัวหัวเส้นหน่อยย้อนตัวจอย้อนตัวต่อเลยรู้จอดต่อนี่หมูเจนี่ยังจีซึ่งตานี่หนูขอน้าตัวต่อจีรู้จอดตื่นเราเลยเป้าตาจีเลยอยู่เขียนเนซื้อเลยจะคือตีน่ะเจอตัวใจหนึ่งตัวจอรู้ร้อนเดี๋ยวเราหนุ่มใจหนึ่งตัวจอรู้ร้อนจ้าเราหนุ่ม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 เจ้าที่เราหนุ่มโตเดี๋ยวย่อตัวรู้ร้อนน้อโลชีหันตาจีตัวจอจีที่เรามันหนุ่มเขาเลยร้อนเดี๋ยวเนี่ยน้อตัวจอเนี่ยรู้ร้อนน่ะละจะรอต่อแล้วเตอร์เราจะรู้ร้อนหน่อยเดี๋ยวนี้ไม่ตุ้ตู้หัวเส้นหน่อยจะเจอกันกันละเนี่ยนะอย่ารู้เฉยอย่ารู้ตื่นไปตัวนั่นมายังวิญญาณไปไม่ตุ้ปอตัวตาฉันนั่งละไอ้ยาลินเตอร์เต้นเนี่ยเต้นจีคือตีนิจ้าเลยเนาะตุ้ตู้เส้นเนาะลูกกงลุงไปจอนชามจะเราปวดไปยอมอ่ะเทียสาตัวต่อตุ้ตู้เส้นเนาะก็ต้องช่วยกันเราไปปอจะคือตีวันยอดเราเส้นเลยรู้จอดที่เดียวในต้นยากเกินเนี่ยนะตู้เส้นเจรู้เจเนี่ยเป็นดาวรู้เราล่อเป็นดาวเลยจะคือตีว่าเอาเป็นเล่นนะที่ลิงจากคาลำจนเดอเส้นเหนียที่เส้นจีเลยเจนะจีฮันลินเตอร์ถอดเลยเราจอดจนเดอเส้นเหนียที่เส้นจีเจนะที่ลิมันโน่เดียนี่ปุยอตู้คือตีหัวหน่อยมั่วตู้ตู้หัวเส้นเส้นเหนียที่เส้นสีเดียวอยากเกอตัวเราเราหมดตรงตอนเราไม่ได้จีมาถ่านจีจะคือตีนาที่ริมังไก่หนึ่งที่ริมังม้วนหนึ่งหมูขีตาเจียมาลองโดนเลยถ่านโอ้ขอตัวนำมาเชียตัวได้จีนะเดี๋ยวตัวถอดดาถอดจอถอดในตู้ตู้เส้นเดิมหมูชั่วไก่โจไปปอลงไปปอตัดสินหนึ่งละเทียนอให้เดี๋ยวตู้ตู้เส้นมาชั่วไก่โจเห็นจึงย้ายตัวหลุดล้วนเอาไปยอเส้นเหนียที่เส้นจีเตียยอก็ละมาตัวเนี้ยตุ้งได้เจจึงหลุดล้วนอย่าคอเตี้ยหลัวเกียช่องนอเสื้อโอ้ยังเหลือเยอะปนย่ออย่าอย่างย่อเลยเจไปยังหมดทอยเยอะโอ้ยจีย่อเลยเตี้ยเราอินจีย่อจงตุ้งแต่มาเยอะมันรอจึงมูดเราเปรียบเปรียบเตี้ยเลยนะเจจากตีในเทียนย่อต่อเส้นเราจ่อเจที่ริมาเราทอเส้นตาเจที่ยาลินเตอร์เลยจีปุ้ยหมอจอเลยจ้าหนึ่งตัวที่จีการุตากีจอซึ่งเหมือนโดนเลยใจหนึ่งจอการนะจีเลยที่ปุ้ยหมอนเตอร์การตัวรุตากีซึ่งที่ลิมันจอจะคือตีนเตอร์ใจหนึ่งเทียนซึ่งจีเทียนจะต่ออัตุนยาคือตีเจเลยที่ลิมูเลยที่ลิมันใจหนึ่งมูเจมูอีตาชูดัวซื้อกูมุจอละขอวันใจหนึ่งมูเก่งจอจีตาจานหนึ่งตือจีหมูชายหอคอนชาจีในมันหมังเกมันหมังจีซื้อหนอนะหมูจอดโตต่อ
โอ้แล้วลูกจะต่อกูล่อหิงโลจันชัยหลงเก้ากูจงหิงเจียตู่ล่อตู่รงเก้าเจียตู่ล่อตู่รงเก้าเจียตู่ต่อล่อตู่ต่อหายยารงเก้าเทียหอจอหลงเก้าวะซึ่งถัดฐานยี่เราต่อรอเจียโอ้รงกูจะต่อตู่จีปีจะต่อนอโลว่าจะกูมุดถัดฐานหลงเก้าเทียมุดชั่วกิ้งจงต่อลูกรอเลยเต็นใจลงเก้าลงเก้าแต่เสียตัวชีลงเก้าบ่รู้ร้อนเนาะว่าจะรู้ร้อนเนาะไอ้จอหลวงเก้ามาลงเก้าชีลงเก้าเลยแล้วรู้ร้อนได้ล่ะยังอยากตีจวกตีซื้อจุ่มว่าจอว่าจะสิงชันดองเชยปลุกจีนหลงดองเลยย่อซื้อเนาะดูอะไรจะอยากเลยตีจอดตู้ตีจอดชายซื้อมาสิงมุดจอมาตู้ล่ะสามมุนดอวชีอิจาตัวละสามมุนดอปุอิจาลิโลอยู่อจาลูตัวจอเลยจะช่วยกันจอช่วยกันจอยจงตู้เชิงละหมามุนดอเลยจันใส่ถาเยี่ยนเดินเส้นคือตัวจอจะเส้นตัวมุนช่วยกันโลจะเหนียดเทียจีวะอย่าตอกคือตีอย่าจอกคือตีวะเดินเลยลู่จอนเดินนะแล้วกูเทงคอจากเลยเต้นชายเลยเต้นชายแล้วกูปะเป้าตาปะเป้าใจปะเป้าหนุกเกลี่ยเทียในเจ้ามินชายน่ะจะจัวไรตุตุสาเต้าว้าวเจงกาเชงกาผัวรอชอเลยตุตุนอนได้ตุตุนอเทียใหญ่ตุตุเชิงห้าใหญ่ตุวงยงด่าแล้วจอนชายเดินมาอีเลงอีจอบผัวมาซึ่งเราหมดเตกันเดี๋ยวอินยาเปลี่ยนซึ่งมันก็ได้เราโตซึ่งเฮาโลเราชอหือลีอูลีนอนด่าหมดเสียชั่วกันเหรอกันเหรอช่วยจ่าตาเลยแล้วกันเลี้ยโลชั่วก่อนลีลีแล้วเล่าโจซื้อเท่านั้นชั่วกันตาเจียนใช้ตาสูดัวจ้วงนัวจ้วงอยู่จงตุ้งเลยเจียนที่นี่มันมุดเลยจันทร์ใส่เดือดจอดได้จอดรัวสิท่าสิท่าเจียตู้ละตู้รงเก้าเจียตู้ละตู้รงเก้าเลยยงกูลิจิลิจิสาจอกก้าลมุเจเลยลูกถึงละกูหลังย่อเจตอนนอนมาเชกูจิลิอยู่ตัวจ่อเลยจนใช้น้ำมือยัวลินตาจะอยู่อีตัวละเต้าอยู่อัดตัวละเชนี่เต้าลิสี่หางเต้ามาอยู่เหนียวอัดไปตัวละยี่เต้าลิเทียนน่ะจี้ลินอ่ะจะมุจอเลยชกกันเดอเทียนจะมุถัดถ้าเลยจนใช้เดอดีจะจะยงกูสุดที่มาซึ่งมุท่าตัวอีตัวหัวป้าเจ้าเนาะตุนชายหัวป้าเจ้าเนาะมาใหญ่ตัวจงเก้าเดาพลูเดาเป่าเล็บปลายฮะปลาหอดุนเจี๊ยปลามัวละดุนเจี๊ยเจ้าเนาะจะร้องลิลุนใจมัวมาปอบไม่แม่งจะจริงโอ้เนี่ยตุนชายเดาเห็นโลมุนเดาเลยชกกันเลยตัวปอบเนาะมาใหญ่ตัวเล่าเลยที่จริงเลิกกับมั่วป่าตรงเจจีจงนู่นเด้อต่อเตะด้านเราตัวเกดได้ตัวหูที่สีเทียนนะป่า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 เลิกตัวปอนอตื่นใช้ตื่นลื่นโอ้จีจงนู่นเด้อกาตื่นใช้เทียตัวปูเจเลยแล้วมั่วเลยแล้วมั่วเลยตัวปอนอจะมั่วเฝ้าเลยนะยิ่งรู้สิเหรอสิ่งละชั่วกันสิ่งละชั่วกันเลยถ้าจีชั่วกันไอ้มั่วตัวหาตัวป่าชั่วเลยจีซึ่งหมุนดอเลยจันใช้เนาะยอดทับเป็นจังตู้ลูกเสียวชั่วกันเราชั่วกันจีชั่วกันเลยจีเขี้ยดักก้าหมุนดอเลยจันใช้เนาะปื้อถ่าเลยจันใช้เนาะมุดถัดถ่าดอเลยจันใช้แต่ปื้อตู้ใจตู้ตาฮอลอนจอตู้หัวป้าเจ้าเนาะถัดถ่าเจ้าตู้ป้าเจ้าเนาะล่อเทียติดเตอร์เนาะยงอย่าเจ้าเราอุ่นยาเลยนี่จีเนาะอุ่นยาโลจีชีถ่าชีถ่าเด้อกูต้องรอป้าเจ้าเดือบวัวเก๋ป้าเจ้าเจ๊เตะสุดสัวเจ๊สัวเต่าเส้นลูกเก่าตรงบ้านะเจ๊เทียดอ่ะอือชิถ่ายงบ่หน่อละเนี่ยน้อก็ย้อมูเลยที่เตี้ยเลยกูจีเป้าเหี่ยวก็ปวดกัดตัวละเจ๊ก็ละด่ากูซื้อก้อนเสียกูซื้อเจ๊ก็ย้อมจีวัวกูแล้วเส้นเทียดกูจีด่าเลยกูบอกก็ละกูยิ่งยะเกลี่ยตันทอในใจวิญญาณก็เหตุรงก็ชาเทียติดเตอร์เรารงด้วยเจริญเตอร์ลีจ่าเรากูจักก้ามูเลยกูยังอยู่ก็สิกูอยู่จักก้าตัวจอก็สิเนี่ยน้อป้าเจ้าที่เตี้ยป้าเจ้าจริงจริงย
ยาก็อยู่วันจ่ายกูเทียนเจงมาก็อยู่วันจ่ายกูเทียนเจงก่อนอ่ะไปเราหายเนี่ยยาเจ้าเสงี่ยเดียวยันเลยเจ้าเจ้าเตยตรงตู้เราเตาเลยจอดูเราเตาเลยยันอ่ะไปเราที่เดียวจีเตาอยู่จู่หงชาเตยซื้อเสงี่ยเดียวหงชาเตยจีเตานะเนี่ยเทียจีเลยจีปูวันเดียวกูจีวันเดียวยาก็หงชาเตยจีกูจีวันละ สี่หายสี่หายจีจะถูกเกอปะเราที่เดียวเลี้ยงดาวน์จีมัวก็รู้ก็ต้องบ้านนอตกูวัยขอเชิญใครเนาะไอ้ยาไอ้เดียนู้ตือเนี่ยนอก็ตัวจีกูยิ่งจะก้มมือซื้อขอเชิญลูกก็ต้องบ้านนอมันจะรอว่าคอยใครกูเจียนนอจีเส้นอุจิโตเตยเส้นเทวเสียเดอเส้นลูกก็ต้องบ้านเนี่ยเดอโจว่าปะเราลู เจ้าเทียนรงเสียเทียนจอดเส้นจอดเส้นเจนนะยาลินดาแล้วช่วงกลางเส้นเลยตุ่มช่วงกลางเดินโตจีจอดนู่นเดินตาจีเสกีจะกล้ามุจีละจะมีหลวงเก้าวันนี้จะเอาเลยรอเดินมาตากินเดินมาอีหลังดีปอสูอีหลังดีปอสูตัวเตี้ยมาหลังดีตุ่มโตเส้นซื้อแต่สิจะจำมัว เสด็จไกลเห็นปอสูตัวเลยเทจีจีบอกกับวัวจ่าจีมัวเจจูเลยจะคือตีจีตู้นอเดียจะสู้อ่ะดีสู้ตรงเน่จะเน่หมูได้เดย์เน่เทต้องนอดีสู้ตรงเลยหูตีสีเยลินดาเลยจะกันหล่อเลยหลังใจตอกเกมมัวเลยจะสู้นอมาโอ้หลวงก้ามาลู่เลยจีลู่เหลือลีอีปอสูอีตุนเย่ปัวอีปอสูอีชาเฮาเชีย ตัวก็จอนเจดีสิจะลงจืดที่มากาจีกาลีเส้นจีเทียอันนี้ก็ดีเด้อมีตู้โลจะลงก้อนเดิมมันเชลเนียก็ตาเชียนทอลีก็อยู่แล้วมันเชลก็เชลลองมันจะก็อุ่นหนึ่งลินทารุตู้ละขวาตู้ละขวาเส้นเส้นยิ่งบาดเสียให้เดลิจ่าล่ะจะก็ละจอดเจล่ะอยู่จะก้ามมือก็จะเลยรู้ร้อนเดือดจ้า ยมุยัวก็ตัวตุนใส่ปลาเร้าเจ้าเราว่าเส้นตุนเนี่ยเจ๊สมาธิลิตาเยลินเดอจะก็ละจอดเจ๊จีโอ้ยงเสียงโลปืนละสันจงจอดปลาเร้าซื้อมัวเต้ละสันจงจอดปลาเร้าซื้อเจียวันนี้วันเต้จุดจัวก็ตาจอเนี่ยนอยู่เคียงจะก้ามุใช้ปลาเร้าอีเปลี่ยเยลินเดอเจ๊เส้นรอเจ๊ ซึ่งจะละมุอ้วนเลี้ยวเตจุดจ้วเดี๋ยวอยู่ตาจีตาเดี๋ยวซื้อเจ้าจ้ามุอีนู้เลยจะคือตีว่าเนื้อรองดักก้าจอยเลยตุนใส่หัวจีเองซึ่งเพิ่มมุนรอปืนเดี๋ยวนะอ๋อตุนใส่เดี๋ยวอีตู่ตัวหัวจีเดี๋ยวว่าจะเลยจะจอยจะสอดตัวโลตุ่มหมดเราเส้นเนี่ยที่เส้นจีเดี๋ยวหายนอโตเนี่ยวันเนี่ยวันจีนะ ไปตุนใส่ให้เตียตัดสินเราไปตุนใส่ลูกเจเชื่อเส้นตู้ละวีในตู้เส้นเดอต้องมุนดอนเนอปือวชีวังก็อ่อนเจ้ามาเยลินเตอร์เนาะจานน้องไม่มีหัวเลยเช่เนี่ยอยู่หายลิจ่าซื้ออยู่ว่าเนจิกาชีตัวจอยเนี่ยเทียจิวจะหายได้จีลีแสดงยอดกงเชื่อกงรอเทียจิจะหายได้จีนเตอร์ลีก็จีลีตัวจ้องมีหัวซื้อ โอ้จะต้องมาหาเรียนนอตัวเส้นเนี่ยเที่ยเส้นจีโลเจเส้นเนี่ยเที่ยเส้นจีที่ลีหูเส้นเราหนัวเดี๋ยวไม่ตู้นู่นนอเลยตัวหาเรียนนอเลยเนี่ยก็ปวดตาหมุนเราเลยตุนใส่หัวจีดับปือหายนอนหนูเส้นเจเส้นจีริชปากกาเตโลเออเต่าหรือเทียนหรือสิจีเนี่ยเที่ยจีที่เดียวเรียนเต่าเจ ไม่ตู้เนอะก็ชิมุจ่อเลยตูนใช้ดาวลอยว่าซื้อเลยยัยจะในรองเทียเลยจะหายเปล่าเจนตูลีจิตาลินเตอร์หล่อเส้นเนี่ยเทียเส้นจีลูชีหังเตอร์หล่อเส้นเนี่ยเทียเส้นจีกูยอจะในมั่วเจียมหลวนตู้หลวนนู้เทียจะกูจีสาปงเจียมหัวเทียนะนายยอเจโอ้ถมหล่อเส้นอุจิโตเตโล ตึงบาเชียเทียจอรูรองโจตุหลวงก็ปาเจ้าโจปอต่อเลยรู้จอต่อเลยเดียวมุยวนะวัวจ่าจ่านอเจริญลินนอเทียโลยวัวจ่าโล
chi bỏ cá vô cha vô hai tiệt chi vô nó lon chê nghề thiết chỉ ở bông chơi mua lỡ tụ tu vô liên tàu lời thiết chỉnh sửa bông chơi mua đồ luôn hết giòn đỡ dù nghề dù chỉ mua hư chỉ thiết mua nhẹ thiết nữa nữa chỉ dù là chừng giải tụ tu sợ cái gì thiết vô cha chừng vô tê giả xuống ở luôn liên nó thiết cái chi mua vô thầu à nhà nó bao nhiêu lú à tụ bao nhiêu đỡ làm như chỉ tàu lại nên chỉ tàu bao luôn giờ chừng tan đêm mình chơi, nếu tụi hoàng cao nữa plan lo tua thiên, lỡ quả plan thu tua thủ non chơi, giờ bảy quả thiên nữa chơi. Sinh mà nhu xe ta xuyên cho luôn, giờ quả cha luôn. Mùa hai trong nhiệt thiết gì đó, nhiệt thiết gì luôn. Chơi quả chỉ cả giờ lấy tuần chạy đó, giờ nãy cả nó chỉ bé một kho là xứ. Anh không đợi, cũng muốn trả lời cho anh được bất tỏa mà cũng bỏ lại chọn sách đó rong cao thiết rộng ổn nhiệt chế hình lý. Chỉ cũng tưởng bà xí ai thì xông nó của em mùi hoa, lấy tuần sách đó là ổn nha. Nhiệt thiết gì thì chỉ tao mới tu, cho ổn lý có. Bây giờ đợi hiệu cứ hiệu tì, nhớ cũng rất cũng rõ là. Nhưng nó, chỉ là nhiệt thiết là chỉ là cũng chỉ hãy cho nên phải phê thiết. Chỉ là cũng chỉ hãy tu nên phải phê đã đạt tùa thiết, cũng hãy tùa rong. Sì nha sì neng thiết chí lì chà lò có tư muốn đò lùa bư mù mì nhùa lò có tư bò thì có yu chì tàu lùa chà có muốn đò lùa bư chà nó lùa mù mì nhùa lò chì cơ yu chù tàu yu sư gâu lì gò chì nì thiết chí ở bông chê mùa rà lù rè lù rò nò chì rong gò nà mì tù nà chì bù lì gà chì mù yu sư có yu yu tù tò lò yu tàu tù nò lò chò tù tò yu yu lò mà lì mù xùa xì lì chà thế thì mà sẽ bùng nổ nhiệt thiên nữa, thế lý cha nó nhiệt thiết gì hay thiệt cái gì lý vô thiên lo, chẳng chỉ nhiệt thiết gì bùng trên mùa rồi lũ rạn đầu thiên, à,我 chạy ở mùa tây nhà 我 chụp phun chua lên nó lo, 我 chỉ đâu tây lo, sinh thiệt lý 我 xia thì nhà lên đầu chỉ mù cho lo cho anh, thiệt thông đầu lo, cái lo yêu đôi mi nhận đầu ta cho. Giờ hãy cho yếu nỉ yếu là yếu tàu ế chìa yếu xông cho mà lì mù cho tù lỡ tùn chạy hùa bàn râu nở cho là yếu nỉ yếu là yếu tàu vì yếu yếu tùn nè mù cho chờ kinh cơ nữa nè chỉ thích lì ua xìa mù cho lỡ tùn chạy chín nở cho là mù yếu ua bọn nè cho là cho nở chẳng chê tùn chạy nở tù mù mì nhuà lì bế lì bố lì cho hù bà lỡ tất xì mà lúc sau thấu chỉ nè, xí xí à xí, đồng tàu ở bờ lù chỉ một tụ bao thiết rồi nè. Chỉ mà mua yêu à lọ cho chỉ mua chống ta lọ chỉ ô thầu nó chỉ trong gối, tàu tuần tới lọ đó bự rồi thiết chỉ kia chỉnh cho cá lù lìa, lỡ tuần xài hoa ba rau, chỉ tuần xài hoa ba rau là nhau trâu bò tò rò tò chỉ, thầu nó chỉ luôn trâu tua thả nữa là nếu chỉ cả thả đi lần ta. Tôn trọng lấy tụ tu và chất chất kinh và sinh tử cho. Nếu tư và sinh đặc tụ cho chị, vừa chậu sinh, là một trò sinh nhỏ, vừa sinh và chỉ là sinh ta, lý chả là, chỉ vừa lưu tu lý là lộ. Vì sinh tích cho lưu trong người ta, thì sinh trưởng mua tổng lưu, à sinh lưu cầu tổng bá trọng nữ nữa. Chị, nếu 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 mà, tổ trọng lưu cầu tổng bá đại sư, muốn hiểu câu tùng ba để cho đọc kia được cho nên biến chào thì nếu mà lu sợ lu câu tùng ba là cho là khai cũ là mà đi trả là nếu giờ tôi vô cũ sư cho nên biến chào và sợ đời nhớ cho hậu lu giòn để mà sợ đời mà khí chỉ khí đi ai sinh từ hai đi nói cho bé thế này sinh từ hai đi nói cho bé thế này chỉ bao nữa thì xí mà sinh mà lu câu tùng ba là khai cũ là chi đi trả là sinh yếu tôi yếu cú sư rồi rong xe chở ô tô chở viên chồng đó là cú tù xe ta thì lên tới ba rau rừng phin tò ô chị à tò y lì chỉ tua ô lì là chỉ tua bê lì chỉ tua lô à yếu ô chạy sinh tới hai lên tới chỗ cú ở chạy sinh chỉ tua nè yếu ô lì chạy trong sinh là nhỏ đầu y sông cho nhiệt lâu nhiệt lúa là mùi vừa chỉ phao rồi, chừng phân tòn gì, tòi xong ó cho nhiệt lâu nhiệt lúa mùi vừa chỉ phao rồi,
ต่อช่วงเป๊ะจีถูกนับป้าเราจวนเหล่าเลยจวนหลวงเราตัวจีจีชุดตัวไปเจอเลยเลยยิ่งป้าเดียป้าเราจีกัดถ่าเลยเลยป้าเราอยู่ตอนชื่อเส้นตัวจีเฉยอยู่เส้นซื้อเนาะเดี๋ยวชีมาเส้นหลักวัลุนเน่จีเส้นมันมีหนัวเลยเขี้ยจีถูกนับจีจูเซียนจอวัลเล่วัลเต้จีจีจอก้าเหลี่ยจอเส้นตุหลวงก็ป้าเราเดียวเส้นมันเส้นลูกก็ตรงบ้านเดี๋ยวจะมาขายเจียเลยโอ้ตัวเปรูชงเดี๋ยวจีตุหลวงก็ชิชิเสียโลว่าจ้าเส้นหยดดานหรือว่าลวดลีหรือตัวมันหรือลูกจีนตันจูโตเส้นตาเลยว่าจ้าหนูเนาะเส้นเจริญมูลเจริญมงตอนันเชเส้นหมูหมดปอนเนียตาโอ้ยป้าเจ้าชิชิเชียจีป้าเจ้าที่ไหนมันก็กลัวตัวอีตัววิ่งเจ้าเดี๋ยวว่าจ้ากูยังหมดจัวลวดลีเส้นดากูเรียนต่อซื้อเองกูจีริต่อเส้นสตันนอละว่าตัวกูจะวิ่งเจ้าแล้วตัวมันอยู่จีระระตาละชัวกูจะกูจะวังเก่าเล่าละก็กลัวจีรงเชียลีนั่นนะจะตัววิ่งเจ้าแต่กูเดียก็ชัดชัดแต่รงเชียลุงหมูหมดลุงนิ่งละไอชัดต่อละยังให้เต็มหมดตัวถากก็เนี่ยจะก็การจีมืออยู่จีเดี๋ยวชีมาป้าเจ้าลุงเชียลียังย้อนใจเด็กเซ็งซื้อสาตัวตัวจีเจ้าเก่งเด็กเจ้าเราว่าอยู่ตัวยอดตัวเตียนนอเทียนนะเจ๋ฉีเสียเท่าละจีจงในเชียงยันน้อยอยู่ใจเชคเขียวต้องหมดเศร้าเทียฮะเด็ดเลยเจ๋เนปอนเนียซื้อจีเป้าเจนหนึ่งเทียหมูกระต่ายซื้อเจ๋ตัวจีเป้าเดี๋ยวเราจะยอดตัวตรงเตะตื้อเชิงเราเท่าเจ๋เตปอนเนียเจ๋จวนหมูเลี้ยหมูเตะเจ๋จักกะหล่อเตียนชายเจ๋จวนป้าหมูเลี้ยหมูเตะจักกะหล่อเจ๋ที่ซื้อจีโตใจเดี๋ยวหมูจีตอนจีเป๋วชีลีนนะยาเลนนอเจจีฉีเสียเจตุนใช้ปั้นเราเนาะจะกินว่าอีเสียหมูได้ตัวละเนื้อเทียจีจีเป้าโลว่าจะตุนใช้ตื้อปลอดตัวอีนู่นเดิมมาลินเทียเจเทียขอตื้อเราจีเต้าเทียขอตื้อเราจีเต้าเลยแล้วมามุ่งเทียนเทียจับปนดักกาจอเจตุนใช้ตื้อหมูได้ตัวตุนใช้ตื้อตัวตัวอีนู่นตัวเนี่ยอ๋อปลายตัวโตตาเลยจะกูตีมาเลยมึงว่าจอตัวหล่อจะเทียนโน่จะอุลิจ่าเยาวีได้ชีจะตุนสาวยังมึงได้ตัวลินเต๋อจะกูตีโน่ตาเราจะมั่วตัวเป้าเลยเหนียเทียจีเลยเทียจีเป้าเลยตุนชายเนาะอึ้งจีโตเจลินตาอุจันนี่คิดว่านอเทียมาอยากตีได้ชีเลยจีตัววิ่งเจ้าว่าหนูว่าป้าร้องหมดถักถักเฮียตรงเด็กเฮียมาเดี๋ยวเชียร์หนึ่งจังจ่อเนาะเลยตุ้ดว่าจะเก่งต่อเอาไปลูกส่งถลอมเตอร์มาตุ้ดเดี๋ยวตัวอีหลือมาตุ้ดเดี๋ยวมัวต่ออีลูกเกาตรงบ้าหายเดี๋ยวมัวใครป้าร้องเนาะมาวันเตะถูกป้าร้องอยู่ตัดสินหนึ่งเดี๋ยวไปเอาตัวกลัวป้าร้องตัวหายเดี๋ยวจะกูเองกูต้องเป็นบลีป้าร้องเสียเดี๋ยวก็จะชดเชยหลวงเจ้าจะชวนจ้องชวนเต่าเองยังตัวเต้ตัวถ่ายอยู่เองอยู่ห้องเงียนนะจีเจมูยตุนเต่านะวะเชป้าเจ้าลูกเสียจีตัวเจ้าเลยตุ้ดวะจะเก่งเต่าจีเชป้าเจ้าเที่ยวเสียหมดได้ตัวเลยเต่าซื้อเนี่ยเที่ยจีจะชวนจ้องเสียโลจะเลยเที่ยจ่อซอเด็ดเด็ดเลยเต่าเลยจึงจ่อซอเก่งตัวนะตัวเดียวจีจ้องเสียเลยเลยตัวตู้เซ็งเด้อตัวดัดได้เลยตุนชายมาตัดชนเลยตุนชายได้ตัวละเลยตุนชายเด้อต่อตัวเป๋ส่งเปล่าส่งเนาะลูกเก่าตรงบ้านเด้อยิ่งจึงย่อเนี่ยน่าจะยุ่งเสียเลยก่อเซ็งเลยจีตัวหมดป่าเลยตุนชายซื้อเนาะจีจีเซ็งเลยเนี่ยเทียจีเลยจะกูตีเด้อเลยกูจริงเจที่ไหนอยากจีกูชี้หายชี้หายเดี๋ยวเนี่ยหลวงเก่าหลวงเจ้าจอดได้จอดรัวเนาะแต่เกศีรุ่มเนี่ยจะก็มัวจอกูกูมัวจอก่อซื้อมันก็จอฉันโทรจอจามาอย่าเล่นตัวหนึ่งตัวหนึ่งละเลยตัวตู้ละเลยตัวตู้หล่อเลยตัวตู้ตัวเสียจากข้าหมูเทียเลยตัวตู้จอหล่อละเลยตัวตู้ที่เราโยปอนเนี่ยมันมีตู้มีหนวดละมาเต้นติ้งเหม่งเด้อโยชิยาเลยตัวตู้ลีละเลยตุนชายเด้อหนึ่งจนจอหนึ่งยอดต่อหนึ่งจิมูโยจีซื้อมาแต่ฉันนั่นมาเลยตัวตู้เดี๋ยวเราเลยจิกะเนี่ยนะอยู่อาจจะก้าวตัวมาป่าเลยแล้วเนี่ยจะชี้หายจีจะจีรีจู่จี
ซึ่งเหล่ากูชิตเอาตัวหมูป่าเลยตุนชายเดาเทียนนะจีเรนอเลยจีเรนมอป้าจงเดอวัดดาวขวดตาจีเชเนียตายวิ่งป้าจงเนียเลยจีจีเสียนะยะเลยตุนชายเนาะกูเห็นตุนชายวัวจงเตยจงเตาเทียกูเห็นตุจีจีจีอีตัวปนเนียเทียนินจีอยู่จะหมูยักเกอรีนะเนี่ยตายชิชิเสียเจเนี่ยตายที่ในมัวลูกก็ตรงบ้าวอยอซึ่งลูกเนี่ยก็ตรงบ้านะโจตรงชายแต่ไม่ใช่นะเนี่ยนะอือวันเนี่ยวจีอือจีป้อเดียก็เทียแล้วตัวตู้เดอร์มัวติ้งเหม่งได้จีไอ้คนนั้นก็ที่ในมูเนี่ยนะได้ตัวตรงนี้นั่นละเจเรียนนั่นมัวไฮเลอร์เราเลยจีกาตัวปากก็เจลูกก็ตรงบ้านะยอลูกก็ตรงบ้าวแล้วตัวตู้มัวจกก็จีวันนอนนี่มลูกตุ้มบ้านเราจก็จะก็มาจอมหายเลยตุ้มตู้เด้อจะหดได้เนอเรื่องเนี้ยจะมัวตัวลูกตุ้มบ้านเด้อจะหมดเจี๊ยดตุ้มชายลูกจอดเด้อตุ้มชายเขาเสียจีโอ้เราจะหมดตุ้มชายเด้อเราขวดตาจีหมดตุ้มชายเด้อจะหมดเฝ้าละจะหมดเฝ้าเลยเจสังเรากูวิธีนี้เด็ดเด็ดจะสังกูจีรีจินจอก้าจะเต้นเด้อไปเจอละยิ่งจอจะจงให้เดียบอกเลยตุนชายเดียวมือยวะแต่สิมาวิยาเมื่อเลยตุนชายจีหัวยอดจะหูรอเลยเทียเมื่อมีหัวเลยจะกินว่าอิเชียชิมูหลักนะจะเลยตุนชายเดียวจะตัวต่ออีช่องจึงเก่าสิหันเดียวซึ่งอยู่ปนเนี่ยซึ่งตัวมออเป็ดตัวมีหัวละจะตัวใจเจแล้วมือยอดหลักละจะมีหัวจะยาวยาวเนี่ยนอซึ่งตัวปนเนี่ยมอดตัวมีหัวเป๊ะสุดท้ายตอนนั้นนอนมีซื้อเขาอ้อตัวมีหัวล้อล่ะอีตัวลิงเชอเป๊ะส่งอีอ้อส่งเลยที่ซื้อแล้วจะเนี่ยจีตู้จะต้องมัวเตะได้เตะจีมันมาเลยที่จะเราจะต้องมัวปืนเตะนั่นนะแล้วได้เตะนั่นมันเลยต้องมัวเตะอีส่งเลยจีส่งได้ยังส่งอ้อจะเลยปืนปืนเตะกันจีวัวจ้ามองตาเจยจงตู้เจตุมีอย่างมันเรียกว่ากว่าจุลิจ่าเนี่ยเจเลยจะรอมาเลยเดี๋ยวอ้วนเตอมาเตมีอยู่อันนั้นเชเลยหมดได้จีลงมือเจแล้วเลยเที่ยกว่ามันตู้นะเจตุมีอย่างมันเรียกเพื่อว่ากว่ามันตู้ไอ้มันตาอย่างว่ากว่าจีนั่นจริงเจ้าเด้อจีโอ้จีบอกข้าวจ่าลูเส้นเรากูจะเอาไปจะอยากขึ้นกงจะว่าขึ้นกงตรงนี้มีอยู่อ่ะนี่มันจะเพ่งกว่าจีมันมีจงนอจีเจียยปืนละว่าจะจะมีหัวและแสดงความปืนรอเจอคือยังลียี่ติงโดยจวดติงจะต่อสู้จีจะนออีทุปนี้ละหูตัวเส้นเบนนะเส้นเออเส้นเออโอ้ว่าจีนอรู้ชัวเจียเจียนเด้อยาหูเขาตื่นตัวแล้วแต่สิมลองมายาหูเขาเลยได้เตะตัวหลักนะเนอะมันจะตึงกาเราจะเลยได้เตะแล้วเนาะเซ็งเออเซ็งเออนะจิโอมลองจะเจ๊งว่าจะยาเล่นเตอร์แล้วก็เนี่ยก็ปนเขาเลยตื่นตัวเกลียนเตอร์นะตัวปนเนี่ยจับปนเชมลองอีเปลี่ยนรอสุดจากหูด้วยเซ็งเออเซ็งเออโอ้หัวอาชัวเปชัวไม่เม่งมลงเจ้าว่าจะเชื่อหูเลยตัวหูจะเซ็งเปนะเนอะก็จีจานาตื้อลีลินอเลยเลยตื้อจะตัวหูก่อเทียว่าจ่าเขาจะเติร์จจะปอกเกลี่ยย้อนเลยตื้อนะถุนนอเจ้าเซ็งกูเด็กกาเลียตื้ออยู่ซะเต้นะจะปอกจงตัวจะเต้นดียาเดียเปลือกจันทร์เขาจงเอหูยาเดียจะนิ่งได้ร้อนนะจีอยู่เตะละมาเตะอยู่เคละมาเคจันทร์เราจงตัวจุดเต้นตีลีนอจีเป้าเดียเล่นตื้อกาเลียชอเตะปุ่ยตื้ออยู่หูลินเดออเปิลือจีเจลอดติงก็ร้อนเดือดจีหลังตาเนอะลอดจันทร์เดือดจีจีวัดตัวเนี่ยรุ่งกุลีกึกกึกกึกรุ่งลีเต้นเนี่ยว่าจะตัดสินเนี่ยเนี่ยปลายเดือนเด้อไอ้ว่าปลาหลอกกี่ก็กี่ก็กี่ก้อนเดียวนะเพิ่งเราอวลินเดียวจนเดือดขอดจงหอจงกุลีอยู่เราหมดแค่ขอดจงแต่สิมา
เช่นเดียวแค่สิต่อขอตรงหรือว่าใจจะเปียว่าคือนั่นต่อขอตรงเดี๋ยวก็อันเดียวจีบจีจูจ่อเลยจีเส้นเทีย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 นลิงตือจีชอบตัวเลยก่อนนะจีเป้าจามัวหรือว่าใจจีเลยเขียนมุนตาเส้นเทีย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 นจูจ่อลิงตือจูจีจูจูโอ้ก็อันเดียวจีเช่นใช้你见过你自尊要进去，一旦望到这，你终于要就进到家了。只要领导监督这种大见到，甚至这家老早就需要什么要做心中的道理了。不，这个哈，我站在这陌生人的地处来打劫，甚至不断的了解中查了呢。只等老我将那担保拿呢。มาตัวของมัวใช้นะวัวเจ็ดเด่นดำริมริมปลงเตอโลมาตีเจ็ดใช้นั่นตัวตัวจะเจียต่อที่ชอตื้อเลยตาเสือจึงเราใช้จีมัวเตะที่ชอขวดเราปวดศอกของจีนตรงเต้นเตอโลนะวัวจะละอุลินอตัวกูโลน้ามัวกูปืนเราปวดเป็ดเจ้าชาวัวจะจีเราหาจงลินอซาเป็ดต้นดาหาเตะหาจงต้องมาเจ้าจีเจ้าเลยเสืออยากหาตื้อเลยจ่อจีเม่งเลยนะเจ้าใช้เจ้าเต็มมีจีช่อเต็มมีสีเต็มเต๋อเจ้าขวดส่งเต็มเงินจีนตงวะเขาวันจะจวนยอดเจ้าสาวเจ้าสังเทียนมาตักกำมุ่งเจ้าในจีช่อเด้อจู่จวนจู่ตักกำเจ้าหน้าจวนตันช่อสาวยอดเจ้าตัวเกือบหาเสียอยากขอตื่นเตียนอ๋อจีเป้าเลยเลยเจ้าตัวพอนเด้อเขี่ยตักกำหลังเจ้าจะประสบจงเนาะถึงเจ้าเปล่าตัวจะประสบจงเนาะมาตีตักกำเชียนะมาลีจีต้องมิ่งจังไอเดียลู่จงเนาะอย่าลู่จงตื่นชาตรงตีอย่าชาตรงตื่นเนาะมาลีตักกำตีเชียเนาะปอเส้นเดียวเต้นยอดตีเนี่ยปอนเนี่ยมาจ้าชัวหูตาจอลินดาเส้นเออก็เจียน่าจะหูตาจ้าตาจอตีโลโอ้เป่าต่อตียอโลอย่าอุลิจักกูตัวปืนดอกขอนนอเชียหมดได้จีตัวจ่อกูเราสีหลงกากูเราปืนดอกขอนนอโลเส้นที่เรามาตัวพอนเดือเคี้ยนเดือดกามุจอดปวดตีแล้วเด็กเต้มังกาตัวมอคิกิกกัวปล้องจอบปงหลองก็เจียอย่าโอจาก็หมูได้ชีเลยกุ้งใช้ตามบอกเลยน้องก็หมูขอตื่นเลยแต่กินน้องก็หมูจะก็จิกก็ขอตรงเลยก็หมูขอตรงจวนชูเจียเทียก็จะให้อีหลอดได้ชีดอกกูเป้าเลยสิ่งที่เดียวก็เนี่ยแล้วชีวเต้ก็ชีตุนจาเป็นหมูเจสจะให้ได้ชีเลยหาเรียนเต๋อที่เจเนี่ยป้อนเนี่ยหายันชายลูกป้อนเนี่ยที่ยันเจียมูมอดเจเนี่ยปากเก่าจวดตันทอเจเอเกลอกู้แต่เดียเทเอเกลอขันเนี่ยชัวเลยตุ้มปืนเต้เด็กสิจีดอกเกศเจเลยเสือดอกเกศจักรลอเจนนะเกศจักรลอจันตัวเจเจเทเลมุดเดียเกศไต่ขมปลงจะละมุดชัวเกศตรงเด็กเจเจเทเลหายตัวเนี่ยป้อนเนี่ยเด็กก็มุดเอาต่อจีเลยก็กอดจีตัวกุนจีท่าอ๋อหล่อเนี่ยปอนเนี่ยที่เลยหมูโตต่อจีเยอะที่เนี่ยปอนเลยที่หายจีโอ้กอดจีหมูโตต่อจอเชยเลยตุ้ดเส้นมูได้ชิวันเดาท่าจะเจ้าเฮงลีน้ำมองมูได้ชิลเหตุเลยเป็ดตีจีเยอะที่เลยมาตัวตรงเดาเส้นยี่ที่ตุ้ดเดาเส้นจีท่าจีเส้นยี่เส้นมาจีหมูปวดตาไม่ตู้มูได้ชิย่าหายลินเตอร์ในน้ำมอในมือปืนเต้เนาะมุได้จีละเห็นเน่หรอกเส้นจีบอกก้าเชียวหายเราหลุดตื่นเลยหรอที่หายโจ้เล่นจีเดียวจีโลจะเจ้าเห็นลีน้ำมอเป็นมือปืนเต้เดียวจงตู้เดียวจีมีหยงมาเรียกกว่าลีกูตื้อสายเดียวจะเป็นหลอดเจนเอาวะเนาะเราจูเราฟ้าฟ้าลีกูจิตตาลีจีกูเดียวการเรียกจะเป็นปืนน่ะมอยาคือยังลียีตั้งจวดตั้งเดอซื้อเจมีอย่างมอเลี้ยเพ่งกว่าเพ่งกว่าเจกูว่าอาจารย์อยู่เคยกงโจตาเลยมึงมีอย่างมอเลี้ยหมูน่ะมีปืนเลยเจวจาจีรินน้ออิลูชัวปอนเนียหูตวงเกากุ้มเปย์ยงกอลาหูเจเจตรงเดอเจเต้ลีหลังตาเจกูหายตรงนี้ง่ายเดียก็การเลี้ยชดเต้ปืนตื้อยืนนะเจย่ออย่างนี้เราวันนี้ได้ชีตรงเดอขอตรงเดอมาคือตรงเดอเยกุนเทนเทเราเจจูแล้ว
ư nhỏ nhỏ y tà mò chỉ bao cho cụ trâu cho cụ thầu tư li cho cho cụ sợ mù là sợ cho tụ ra chỉ để lọt tò cụ cái mù li là nó chỉ bao nữa cụ chỉ à cho cá lọt ta kỳ nó cho cụ bự bò sang đầu cứ hạ bò sang trâu đi cho mà lê ta khổ sống tông là cụ chỉ là cho chế nó lên nó cũng mà sai chuyện tu ư bự tu này là cá trồng đầu sư thì cho mà lê ta li chạy đâu đi lợi chỉ cú chỉ nát chỉ cho chỉ khi đã cá lo chỉ lo hú nên nhát là biết khi là cho chế nó sư ô trời hèn lo cú chỉ tao muốn trông trâu linh chỉ thì con cho mình mèn lo chỉ có tụ một thanh con mua bò cú nhìn cho mình mèn ta cú chỉ tao muốn lên ta chỉ bao lì hiểu chả ta kiến đâu à ta kiến nó cú chỉ sợ lo chỉ nhon trâu sư chỉ giờ chả à giờ cú chả hay dùng điện tới thế nè chúng nên nói là chỉ tu rồi có sống một chỗ để tiến tới rồi, chỉ à một hồi tu chỉ nên cho tuổi thanh niên sai co nữa chẳng chỉ, họ một tí đã chỉ sợ sợ, giờ nên nói chỉ sinh thiên nhon để tạo ý nu cho tạo căn để chỉ thêm một hồi tới tu, chỉ nên ngồi nhỏ lấy cho cứ tiến tới, tuổi thanh niên sai sinh nữa nè, tuổi thanh niên để ta chỉ tiếp tục có chạy để tiến tới sống một lần. Thế rồi, mô đá chì lọ dê rôn tờ đầy tên tờ anh chê luôn lọ chân chê luôn là một tò, luôn là một chò xinh chân chê kì lì chò đốt ăn tuôn tờ mù trông trâu lần ta, nữa nơ ế cháy cho mù trông tờ lợ còn nỉ thiết chì là họ muốn trò tù nhá tờ họ vô đầy tên tờ có ta cho xông nọ chì cho mù trông đầy tên tờ lợ nơ nơ chì xinh sự kì chì mù trông đầy tên tờ lợ chì chờ cháy xông tờ ế xông nhiệt thiết chỉ thia cho cưng đỡ là cũng muốn cho sinh vật vô để tên đỡ một tết con lòng sâu ta đã các là cho hỗ trợ là chúng tỏ ca đỡ chỉ là thiết mà muốn lúa đuổi để tết chiên nữa chỉ là nó muốn lúa để tết chiên đỡ tôi muốn lúa ta lỡ ta chọn bê trâu ta là mấy nu chỉ trên gõ nhiệt chỉ đỡ người chờ mù tên tự chỉ chân trai chỉ mù tê chỉ mù chỉ chắc cả là chế xứ chỉ bự lợn nữa mù là chế giá trồng tu để chỉ sự chắc cả lò là chỉ tu bón nhẹ sự cho chỉ miếng ổn tê họ sinh lợn cá lò chỉ sẽ tàu kế lò chỉ tu bón nhẹ chỉ bỏ tu đa tua và giờ bắt rau để nhân được kế tu bón nhẹ từ lò đầu lợn sinh lò lợn cá chỉ sinh chia chỉ có chỉ tu tới rau tới tàu kế nữa chế tu nè plong sao bông họ na cho nên thịt chó sẽ chờ, nhưng bao để cho thịt chó đâu mà giờ cho thịt chó nên tua, vì sinh một chút chút canh sinh gì bao lợ, thế chứ vô chăn chia tu bao nè ấy cho mi nhỏ, à ha, cho mi nhỏ là sẽ được lon trần trong đó đầu ta ngủ lấy chỉ bỏ nữa nè, chính chế tu được chót chữ vua cỏ sinh bỏ cho nữa nè, sinh chia chỗ trời kia là ta sinh kế luôn. Sinh mù chỉ tàu rồi, yêu phụ bọn nè, chả anh chỉ bọn nè đi cho cá lò bọn nè bỏ bọn nè vừa chân vừa chạy, mi tu mi vừa vừa chạy, chỉ hú niên đầu ta kế rồi thiết địa rồi nà, ở bên xia chế chỉ bỏ cá vừa tàu kế đi chả đi rồi, sinh kế lần chế trong tàu, chuyên chuyên chế bọn nè mù mù chế bọn nè chỉ đi mù bỏ trong tàu rồi thiết rồi nà, chỉ nên nói chỉ sinh mạnh thiên kho. Có yên anh tư có yên anh tư có hai yếu là ta cú kê có chỉ lấy khiến đàn ơ yếu có chỉ khía con tế có bê giá có lũ có oi giàn đàn ơ sinh trần thiên khó linh tử vô chà niên tử tử kì lì sâu trần tu nè bông cho bông nữa nè sâu trần bông cho bông chê vô chà nữ trần mô nữ sẽ tế trà kia tu anh chê sẽ tế tố trở lúc có tổng bá mô sẽ tế trà tu chế luôn là cô tùng ba, ô sinh sai chị của chị giờ sinh luôn là cô tùng ba lô, thầu tới chị sinh chị y chị tua ta lô, vì như bao nhiêu mình chứ chân hai tiền nữ tuổi hoàng cô ba rau nữ, ta chỉ nên là lỡ tứ tua hai nữ còn nữ chỉ lấy một bà nó nữ chỉ mù nà, trả nó tu nó chế lên từ lô, tu non chế chủ yếu của tuổi hoàng cô sư sư liền thà luôn chị sinh mình chân chân sai chị. Nhiều luôn con đó chỉ đi tàu kế tỏ lo chế sinh chỉ đi tàu chỉ tàu kế họ chạy chùa lon chế chạy chỉ tàu ít chế chỉ đi xa ta trốn tới rồi nè
chế nhiều luôn con đôi chỉ lo ru lo ru lo ru chế sinh mà chăng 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 cha cái khó mua lâu sẽ tụ lòng câu để giờ vừa lọ u li chả đâu sinh là chị chế lúc xì hận tới nhiều bao nhiêu tàu kế bao đồ tỏ là chế tiệt ra cá lọ chỉ bỏ sinh là nà chế chế nuôi chở cho cá tàu cá là xua sẽ hiểu chả tiền là chị xì hận tới sinh ít chế tua ta chúng ta tỏ cái mua lòng trong xe tụ hồn cầu đang để yêu u lịch trả đồ sinh sinh là gì, u trả nó tụ bọn nhiều số tầng thọ tỏ tua, cái gì có thể sửa đã chỉ tỏ con à, cái chỉ là một chế là mà, thèn kho lên tới chỉ u đồ sinh chính tế, nhập phải luôn lo chỉ mà tua kia họ mua nó u chỉ à, xả do gen kho chia chơi bể tôn đã há nó chỉ bỏ tụ đã tu hồn được rồi, nhập bọn nhiều số tỏ nhập bọn nhiều thèn kho lên tới chỉ. Rong xe lo mà ít chế mà tua ta bó cả cơ mà so bọn đã cơ tớ tí ta hô so bể ta hô đỡ một tí bó bọn đã cơ tớ chế chứng chỉ chứng là một chậu nếp bọn nếp chua chua có nếp bế một chế à chứ tao lùi cho chống tu là một chế chua chua nó chế chai chinh chai lô yô quân tê lòn chai chả bọn nếp tu sen chai yô quà ca lo chi tao lùa li nếu nhận đã tu nó gì ấy thì cho nó cá lo thiên mà chay chín chay đi chơi lại thiên đi lo chua chua lo chua chua chính trung mà sinh mà chi ta ra ta do đi mấy tụi mình nhớ lo cho cụ thiên là chính ca kế tụi mình nhớ thiên ai kế tụi mình nhớ thiên chơi lỡ mà chính chỉ chính ta cá lo chọn đồ chơi chơi ô sinh chay hình luôn con nhớ mua hồ chỉ tua cũng là chỉ thả luôn chay đâu đi lỡ ai có chỉ ô cha na mua đã chỉ hết câu là hiểu cha, chỉ bảo đi là luôn chạy theo đi lần ta một hồ chỉ tua xứ là chỉ, thế nhân chỉ một hồ lên chỉ vậy thế tiệt, lên chỉ thế là tua tròn tua, mấy tu mua đã chỉ, ô chỉ đâu chỉ tao đi là nữa, ô cha cú bỏ, tụi này ăn chỉ là ô lên đầu trâu cú, tự trâu hành lý, lên chỉ thiên nô thì có bỏ đã chỉ mà, thế họ chân sẽ hiểu cha tiệt, ô chỉ đâu chế lấy tuần chạy đó tuần chế đó cú lần ta hãy đến đó chế yêu kiến chạy hình lù mấy tu có hãy đá chì mà khi khó chân sẽ hiểu chả ô chì lù bộ thầy y có một chút canh trâu đó mà cú tông mỗi lúc cầu tông ba hãy đến mất khai lấy tuần chạy đó nó chì cú chì lì lo dấu chì chì yuá lấy tuần chạy chì nông cho lì lại mà xong ta lo nó lấy tuần chạy lấy tư cho xó thì lấy tuần chạy ta xỉn nâng nó bộ ta con nhà bé lọ cho tàu kế to, chê nửa cho chữ ô có con nhà lửa cho bỏ, con nhà lửa cho nẹt tu tu lọ đầu ta lửa, cú lọ lửa ca chê nửa chỉ nhon được kế nửa ta cú kế mà, chê tàu lúc cầu tùng ba hoặc thầu cú mua cho một khay lửa tùng chạy to ta, chê lọ cho cú chê, chỉ sợ chừng lọ tàu kế lọ chỉ chê lọ mò cú lại ô chả nữa chê cú mang chai chừng chai đi, cây mua nông sẽ yêu ô chả nữa chê. Tí hồi mong rong hoa nên nhá hoa hủ tí xua chế cú trô kêu khó mua nó tùn chạy đời bảo lợ ơ xa yếu ô chá lô chí lôn chạy đâu đi lần ta lần chí thiết thiết xoan chạy lần đời nó chế chế lần chí mà vui cho khờ công khí cho lùa đâu tù tù nè chế vui cho lùa khờ công khí kia đâu tù tù tàn trò chế mù đế khóm lông cho là chùa kia trong đời lợ chế nè nà chùa kia trong đời lợ chế nè tàn trò chế mòn tờ chế sinh chai hình ô chỉ tàu lùa lên rồi là bờ xưa lúc xưa mà tì tông thia cái khó mua thầu tư chế bỏ đỉnh tụ nè bộ tài bông cho bông ấy cả lúc này cô tùng ban được chế là trâu sinh lì cái kia khó mua chế bỏ cái kia khó mua chế bỏ lên nữa ô chỉ tàu lùa rồi mòn tới chế là cái khó mua bư tư ya ít ta mọt đuôn tới mà đi châu rò là châu rò đó càng tụ ta kì đã khá bỏ kì vô cha sinh chỉ lo nó sinh bư bó đã lỡ tụi này cứ hà vò lỡ mừng ngang gạt đê rô bư tụi này lấy cá bông trông đá thế cho này cứ tì bọn này lỡ tụi mừng gạt đê lỡ bỏ chế lỡ cứ chế giờ mà nó chỉ là cho chế ô vô chế cụ bưng đã nó lô tụ bọn nhé nhé bè chế là tụ bọn nhé tương chế chỉ tàu lì thiên nè sợ là cho chế khó trung khen chú chua lù chế lì hoa xong tà lòn tàu ấy
แล้วหมูปืนเราต่อเต้ต่อเทียนนะเจแล้วก็กึ่งเทนเทเจซึ่งมันนอรมาลิเซอร์ล่อมันเชียตัวที่ชอบเจตีชอบเจมุกขวบปฏิเต้เลยมันมูล้อตัวที่ชอบจะหล่อนาโอ้ตะก้าเราจะไปเจจีเราจะไปเจจีเราถากว่าฐานใช้จะสีโลเล่นสีเทเทียเล่นตะจีว่าตัวตะก้าวิธานิจงจะวิธานิจงตาล่ะเนี่ยนอจงอเป็นนู่นเดี๋ยวสิเจสังกิริปีวูปีวูจะปีหายตุลงเก่าเดี๋ยวลุ่มไปปะเจ้าก็ชอบเราอุลิกากูที่หายตัวก็กูจะรู้ตัวก็ไอเด็กกูจะตัวอยู่ก็หน้าว่าอยากกูจะก้าวหลังจากเจกูตัวเนี่ยเจน่ะมั่วกูยิ่งมีหนัวละเจกูเนี่ยเท่ากูจีเลยจีบุกูตัวหลังเลยกูที่เลยกูเชื่อเลยอยากกูตัวเนี่ยเจน่ะกูเท่าที่ตัวตัวซื้อกูยิ่งอยู่ตัวอยู่ก็แต่ชิมายาวีมัดเต็มมีนอเลยกูที่เลยชิตัวเลยก็ชอบอุลิกาตกูเพ่งหายลุนรวดด้านดูเพ่งท้อตาจอนอจินเชตุนใช้ป้าเจ้าจีจอเจลีนอนะวัวลินเต๋อเจเต็มมอจินจอตัวตุปนี้ปื้อย้อนเต็มมอเจยืบเปล่าละมุนเชตัวเยอเจยืบปื้อเต็มทุนเลี้ยงกับลงรบดาเต็มคือหาเต็มเต๋อเจยังยอดก้าจะยืดจอก้าหรือจอดเจยังยืดจอก้าจะยืดจีนย้อนจ่าหรือซื้อนะนะว้าลินเตอร์เจลวันนี้ว่าใหญ่ใช่หรือยังจะชิดโตหรือวิ่งยังต้องจอดลูลินเตอร์โจหรือตุนชายมาเยลินเตอร์หรือตุนชายชิ้นเสียลีจะตัวได้หรือเรายังเราโตก็โตเยอะวิ่งยังตื่นมาลูก็ตุนบ้านเราหมดใครเลยตุนชายแล้วนะจีวันนี้ไปเจอจ่าหรอตีที่คอนเตอร์ซื้อเลยเจ้าว่าว้าจีเส้นจีโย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 น่าจีเต่าหมอเขาจีเต่าเดรจีปื้อสุดจ้าเลยซื้อถ้าว่าเส้นปื้อสุดจ้าเอน่าจีเต่าเดรเขาจีเต่าหมอมูจีเต่าเก๋เลยเจ้าทุ่มเต่าเขาจีจ่อเลยเทียเนื้อปื้อเนื้อสุดจ้าเลยจะแล้วจะมัวเลี้ยวเต๋อเลยชิงนู่หรอจะก้าวหล่อจ่อหล่อเส้นปื้อเส้นสุดสุดจ้าเนอะว้าลินเตอร์จีเส้นมอมอตัวนี้ลูกชงตัวเด็กจีเส้นจีริตาสินเน่งตาสินเน่งเลยจีเลยที่นี่มั้งเส้นจีเราวัดดาววัดขวาตัวนี้อเป็นนู่นเด็กจีเยลินนอจีที่นี่วัดเชี่ยมั้งเส้นจีมัวฟ้าเลยจีเส้นตัวปนเนียจีก็กว้างเก่งเก่าเลยเดียวถงกันอยู่ขวบชีวิตเชี่ยเนี่ยนอตัวยิ่งนอเส้นถ่ายมีจีลินเด็กอยากจีบ่าวที่อยู่ตรงนี้เนาะอยากบ่าวที่ตรงนี้เนาะนะจีจะจีเจี๊ยเส้นมืออยู่ตรงเตาหล่อเท่จึงก็เอาเล่นจะเส้นยาวเนี่ยแล้วเหนียวไอ้เจ้าของเชนหุ่นเนาะเส้นที่จีตรงนี้เตาเหนียตายเหนียบ่าวที่อยู่เหนียบ่าวที่จีเยอะมาเลยสาจอลีตุนยาสาที่เดียวมีเงาเลยถอยให้เด็กก็ไม่มีหัวเลยจะสอตัวจีตัวนี้ละหายเล่นเดาตัวแต่ชิมาเออหาสาจีจ้าให้ดีมาเต้นนู่นตรงนี้เนาะสาให้เดียวดูดูว่าเด็กเก่งจนเด็กจริงเนี่ยดูชิมูจริงเนี่ยแล้วตุนใช้ต่ออยู่ว่าเชี่ยมูอยู่ว่าจีเลยเนี่ยอยู่ชิต่อตู้หน่อยสาจีจ้าให้ดีมาเต้นเต็มตรงนี้เนาะอย่าเป้าให้ดีมาเต้นเต็มตรงนี้หน่อยแล้วตุนใช้ยิ่งจีจังเลยยิ่งต่อเจอตุนตู้เราสิจีไม่เนี่ยเลยเดี๋ยวจะเชื่อตัวมูอยู่แล้วตุนใช้ต่อหลังจอก็ย้อนเนี่ยหลังนี้ย้อนมาจีเชื่อนู่นน้อตู้เส้นที่ว่าชิ้นตรงนี้น้อนะจีมาลิซาโต้มาลิคุสีจีถูน้อเส้นตู้ดัวโตดัวเด๋อเชยตุนใช้ปั้นร้องแต่ยังชิ้นจริงเลยจีนึกกูจีลีโตแล้วมุดโตแล้วมุดจ่อเส้นมูเลยที่เดียร์ลีนั่นน่ะตีที่ลูกก็ตรงบ้าเทียจ่อเก๋จ่อลูเจเทียแล้วเหยียบอุลิจานั่นน่ะไอ้ยี่ลีน้อเจเส้นที่ลีโตตาชิ้นเน่งเหล่าน้อโอเคไอ้ยาลินเตจิมุจะละถาเราเลยเน้นเตะขึ้นกุลีเลยเทียถาจีซีตาจีชัวเราว่าที่จะเชียเตียยักก็ว่ากือตีโยจิสาลิจาเทียนะนะไอ้เมื่อถาเราชนเราไปเสด็จตำนงเนี่ยเลยตัวเขาเหนียตู้กือตีเนาะจะได้ให้เนาะเทียนเราหอบไปเหนียโจเตเนาะไล่ปูตัวหนึ่งเทียปูตัวกัวตู้ถาเราไปตำนงเทียในจัตุเตไล่เรากูจัตุเตไล่ปูตัวเนี่ยเทียดีวันยอดเราเนี่ยหอบเพลย์ลิสต์หรือนู้ในสามลงเราเนี่ยเทียตะการันเทียเต่ายงหยีเทียนะนะยี่ลีเจมุจลาถาสาวจะเชลินอซื้อจะเกลูเจลุนตุถ้าอู้เจเด้เด้ลีเจนเชยอีตัวมุจิจุยอีตัวเอที่เลยอวดเอาเต็มเต็มมีชูเลนอห
họ sinh nó chỉ một số tông giáo trong tự tế là dân cho chỉ số tông đó lấy một đoạn lực thả sư thì nó dùng gì thế chỉ ta lên tờ là nhớ trong luôn tu nó chữ gì cho xe nhỏ nè chỉ cho tu hòa lý họ vì lúc này tổn tế chứng mua căn nhà chứng dùng cha nó nó bê chủ nhau đến tiền chia luôn tiền tiền nó xin luôn tiền tiền nó dùng lý trả thì nó nè ấy lên tờ chỉ mua cho là thả sau xe cho sau ô sau cho sau nó một lời xe bốn nè sẽ đem một đơn niệm mang đi xuống khi nhắc khi chia là đó cháu sẽ một đơn niệm mang đi xuống khi nhắc khi chia thì một cho là thả sông cầu đó sau nó cho đã cho lui nhà nó sáng nay đó cháu phụ nữ nu lấy cái cam đầu ta kì bên mình đặt cao từ một sinh chi đùa nhà cháu sau hỗ trợ cho sau nó nó cá nhân dùng đồ này cho nên sử dụng nó nè.